บรรยากาศครับ บรรยากาศพี่น้อง ทางเก่ามีนะพี่น้อง จะพาไปเบิ่งสะพานไม้ไผ่พี่น้อง ทางเก่าๆ ก็มีเฮือนพี่น้อง สะพานไม้ไผ่พี่น้อง เพราะว่าเส้นนี้มันเป็นเส้นลัดไปสนามบินคือกันนะพี่น้อง ผ่านไม้เก่า กาด นี่พี่น้อง ห้วยเก่านะพี่น้อง ต้นไม้ใหญ่พี่น้อง ลม ธรรมชาติ น้ำเส้นนี้ก็สิไหลพุ้นแหล้วพี่น้อง ไปลงเซลงพุ้นแหละ ลงฝาย ฝายน้ำล้นเก่าพี่น้อง กาด ส่วนนี้เป็นข้างหน้าเนาะ เก่า เก่า เข้ามันคืองามแล้ว เข้าดำ ถ่ายบรรยากาศ เป็นหยัง บรรยากาศเก่าๆ พี่น้อง บรรยากาศเก่าๆ เส้นทางเก่าๆ พี่น้อง ยามไฮ่ยามนา บ่ได้เลย ถ่ายบ่ อีกครั้งหนึ่ง มาตัดเข้าพี่น้องนะ บรรยากาศตัดเข้าพี่น้อง โอ้โห ห้วยหนองคลองบึง นี่แหละพี่น้อง ตรงมานี่ก็เป็นสนามพี่น้อง บ่ไกลพี่น้อง กับบรรยากาศเก่าๆ พี่น้อง ครับ บรรยากาศ เอานี่หยังนี่ ตามไปนำมัน บรรยากาศเก่าๆ พี่น้อง ชมบรรยากาศ เส้นทางเก่าๆ เนาะ บรรยากาศ ไถไฮ่ไถนา ดกกาบ่นะ โอ้ โอ้ กาวะ สีย อำเภอเลิง หน้าสนาม หลกกาหญ้า ว่าสิ เมียพยาบาลพร้อม เที่ยงผู้ใดนะ เที่ยงอีหลัก บ่ มาเฮามันน่ะ มาเอาดมบ่ บ่ เที่ยงผู้ใดตะลังนะ หัวเที่ยงอีหลักนั่นแหละ บ่ เที่ยงเทิงนะ เที่ยงเทิง เที่ยงบักอัด ไปตุ้ย บ่ มีคนนอนนานำ มีคนนอน บ่ ฮะ มันขนลงไปละ เขาหว่านเพิ่นว่า เนาะ สดชื่นบ่พี่น้อง เห็นบรรยากาศแบบนี้พี่น้อง สดชื่นเลยครับ มาตัดหญ้าพี่น้อง เอาบรรยากาศพี่น้องเบิ่งก่อน บรรยากาศ เดินชมทุ่งนาพี่น้อง ย่างอีกกะบ่ไกลพี่น้อง กะเป็นสนามบ่นี่เนาะ วิดเที่ยงเทิงนี่กะนี่แหละสนาม แต่ว่าโซนนี้เป็นของโซนสนามเบิดพี่น้องนะ ที่ดินโซนนี้เป็นเขตสนามบินเบิดพี่น้อง นาให้เช่าพี่น้อง กาด กาดพี่น้อง เนาะ กาด สวัสดีพี่น้อง พาพี่น้องชมบรรยากาศครับพี่น้อง บรรยากาศครับ บรรยากาศเก่าๆ เนาะ แดนนี่ อยู่นี่เบิดมื้อบ่มึง เฝ้าของเบิดมื้อบ่ ฮะ เฝ้าของเบิดมื้อแล้ว บ่ฮ้อนบ่ฮ้อนเลย โอ้ หยานอีก โอ้ ข่าวเอ้ย มาล้างอ่านพี่น้อง มาล้างอ่าน บ่ต้องหยาน บ่ต้องหยาน ต้องหยาน ต้องหยาน สำหรับคลิปนี้ก็จบส่ำนี้ก่อนพี่น้อง เอาไว้เจอกันกับบรรยากาศหน้าพี่น้อง ขอบคุณหลายๆ ครับ